อันพี่น้องครับ หันตำรวจเอิ้นตรวจรถเฮา เขาสิมีทั้งเบิดสี่คำถามที่ตั้งเอาไว้มัดโตเฮา บ่ว่าเฮาสิตอบอิหยัง เขาก็เอาไว้เล่นงานเฮาได้เบิด มื้อนี้ผมสิมาสอนในการรับมือแต่ละหัวข้อที่ตำรวจได้ตั้งเอาไว้กัน หันพี่น้องเห็นว่าคลิปนี้มีประโยชน์ก็แชร์เก็บไว้ถ้าเบิ่ง เก็บไว้ถ้าตอบ หามื้อใดมื้อหนึ่งที่พ่อแม่พี่น้องได้เจอตำรวจได้ถามเฮาเข้ามา ไปฟังพร้อมๆ กันครับพี่น้อง ข้อที่หนึ่ง ตำรวจสิถามเฮาว่า รู้ไหมครับว่าทำไมผมถึงเรียกตรวจ คำถามนี้ฟังเบิ่งแล้วคือจั่งบ่มีอิหยังเนาะพี่น้อง แต่ตำรวจเขาตั้งคำถามมาเพื่อให้เฮาสารภาพเอง แต่หันซุมหมู่เจ้าตอบว่า สงสัยผมจะขับเร็วไปหน่อย อันนั้นคือซุมเจ้ายอมรับผิดแล้วพี่น้อง คำตอบที่ถูกต้องที่เฮาต้องตอบตำรวจก็คือ ไม่ทราบครับคุณตำรวจ ทำไมถึงเรียกผมตรวจล่ะครับ ให้เขาเป็นคนบอกเฮา บ่แม่นเฮาไปบอกเขา ข้อที่สองเด้อพี่น้อง รู้ไหมว่าขับมาด้วยความเร็วเท่าไหร่ หันเจ้าตอบว่า บ่ฮู้ครับ ตำรวจสิจดความเร็วเท่าใดก็ได้พี่น้อง เพื่อให้มันถูกใจเขา และเจ้าสิเถียงอิหยังเขาบ่ได้เลยพี่น้อง สิ่งที่เฮาควรตอบก็คือ ผมขับไม่เกินความเร็วที่กำหนดครับหัวหน้า ตอบสั้นๆ บ่ต้องอธิบายหลาย ข้อสาม ในรถมีอะไรไหม ขอตรวจค้นหน่อยได้ไหม ฟังให้ดีๆ เด้อพี่น้อง หันตำรวจขออนุญาต เขาสิบ่มีเหตุอันควรที่สิค้นรถเฮา หากตำรวจมีเหตุผลพอ เขาค้นไปโดนแล้วพี่น้อง คำตอบของเฮาก็คือ ผมไม่อนุญาตให้ตรวจค้นครับหัวหน้า อันนี้มันเป็นสิทธิ์ของผมครับ ข้อที่สี่ คุณมาจากที่ไหน แล้วกำลังจะเดินทางไปที่ไหนกันแน่ คำถามนี้บอกเลยว่าเจ้าหน้าที่เอาไว้ล้วงข้อมูลของเฮาโดยตรงเลย แล้วก็เอาไว้เล่นงานเฮาตอนที่เฮาพลาดพลั้งในการตอบ เฮาบ่ต้องบอกรายละเอียดมากเกินไปว่าเฮาสิไปไส เฮาควรตอบให้กว้างๆ แบบได้ใจความ ไปฟังกันครับว่าเฮาสิตอบว่าหยัง ผมไปทำธุระส่วนตัวมาครับ แล้วกำลังจะเดินทางไปตามตารางนัดหมายครับ เราไม่ได้โกหก แต่ก็ไม่จำเป็นต้องบอกรายละเอียดพี่น้อง แต่หันเจ้าบอกว่าเพิ่งกลับจากงานปาร์ตี้สังสรรค์ครับ อันเนี้ยล่ะคือหมู่เจ้าเปิดช่องให้ตำรวจได้ตั้งข้อหาให้เจ้า ว่าเจ้าต้องดื่มมาแน่นอน แล้วก็จำไว้ว่ายามตอบตำรวจให้ใจเย็น ตอบชัดเจน และมีสุภาพ และก็อย่าให้ข้อมูลเกินความจำเป็น การที่เฮาฮู้สิทธิ์ของเจ้าของ จากเรื่องใหญ่อาจสิกลายเป็นเรื่องน้อยก็ได้ หันทุกคนคิดว่าคลิปนี้มีประโยชน์ก็ฝากแชร์กันออกไปไว้ถ้าเบิ่งเด้อครับ ให้เพื่อนๆ พี่ๆ น้องๆ ซุมหมู่เฮาที่มักเจอเรียก ที่มักเจอตรวจได้เบิ่ง เพื่อที่เฮาสิได้ตอบถูกในยามที่เราโดนเรียกตรวจครับ